হাবিবি, কে মন চাঁদ রূপসী। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনে কে? Come to Dubai. দুবাইত তো আইছইন, ভালা কথা। ইনো কিতার লাগি? কে মন চাঁদ রূপসী, জাদুভরা মুখের হাসি। আশ্চর্য, আপনে আমার বাড়িত কিতা করতা? অনেক কারণ আছে। এই আপনার বাড়িটা কোনোখান থাকে? কিতা কারণ আছে? আপনারে আমি চিনি না, জানি না, আমার বাড়ির অ্যাড্রেস আপনারে আমি কেনে দিতাম? বাড়ি ঘরর অ্যাড্রেস দিলে তো চিনা জানা অইবো, নাইলে চিনা জানা কিলা অইবো? আপনারে আমার চিনার লাভটা কিতা? আপনে একজন অপরিচিত মানুষ তো। আপনে প্রথমে ওই লাভ লসর হিসাবো গেলা, লাভ লসর হিসাব পরে করবা। আগে আপনার পরিচয়টা দেউক্কা। আমার পরিচয় আপনে বাদে পাইবা। আপনার নাম কিতা? আপনার বাড়ি কই? আপনে My name is Emon. Come to Dubai. Father name ছোট মিয়া। ও, ছোট মিয়া চাচার ফুয়া। জি। ইমন, চিনছি। হ্যাঁ, আমি সুমি, আমি তেরা মিয়ার বইন সুমি। ও, তেরা মিয়া। He is my big friend. তুমি তেরা মিয়ার বইন। আচ্ছা, তোমার কিতা ম্যারেজ অইছে? জি না, আমার ম্যারেজ অইছে না, বাট আমার বাইচ্চা তিনটা আছে। আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। ইতা বাংলাদেশো কবে থাকি চালু অইছে? চালু আছলো না, আমি চালু করছি, নতুন নতুন উদ্যোগ লইছি আর কি। সবাই তো ইতা সাহস করতে পারে না, ও আমি সাহসটা করলাম। বুঝছি, আমি একবারে বুঝিলিছি। আমারে বোকা মনো করবা না, আমারে আপনে মজা করবা, আমার লগে মজা করা নায় নি? ইখান বুঝছো না আমি আপনার লগে মজা করছি। তে আমারে কিতা লাগি জিকাইলা আমি বিবাহিত নি না অবিবাহিত? আমারে কিতা দেখিয়া মনো অর নি আমি বিবাহিত? কিতা কইতাম তোমারে, অখনকুর ফুরিন্তরে দেখিয়া বুঝা যায় না কুনগু ফুরি কুনগু বুড়ি। এর লাগি আমি জিজ্ঞাসা করলাম, তোমার কিতা হাছাউ ম্যারেজ অইছে? জি না, আমি student. Student, student meaning কিতা, লেখাপড়া করো? জি অয়। কলেজো না স্কুলো? জি না, আমি school college pass করি, এখন ভার্সিটি। ও আচ্ছা আচ্ছা, ভার্সিটি। আজকে থাকি ভার্সিটি বন্ধ, লেখাপড়া বন্ধ। What? Who are you? আপনে কে? আপনে যে আমারে কইরা আমার লেখাপড়া বন্ধ, ভার্সিটি যাওয়া বন্ধ, কিতা লাগি, আপনে কে? আমি কেউ নায়, কেউ হয়ে যাব। কিছুদিন পরে তোমারে দুবাই লইয়া যাইমু, বুঝছো নি? কয়েকদিন পরে তোমারে আমি বউ বানাই। তুমি আমার বউ, আমি তোমার জামাই। আচ্ছা, আপনার কিতা মাথা তো ঠিক আছে? আপনারে আমি চিনি না, জানি না, আপনে আমারে দুবাই লইয়া যাইরা গি, বিয়া করিলাইরা। চিনো না, জানো না মানে? একটু আগে নু পরিচয় দিলাম, আমি ছোট মিয়ার একমাত্র ছেলে, mister Emon, come to Dubai. আইছইন আমার দুবাইর দামান। হুনউক্কা, দুবাইর দামান্দর কুনু বেইল আমার গেছে নাই। আমার অলরেডি লন্ডনি দামান্দর লগে বিয়া ঠিক। আজকে থাকি লন্ডনি দামান ক্যান্সেল। What? ই বিয়া ক্যান্সেল করি তোমার লগে অইবো আমার বিয়া। তুমি আমার বউ, আমি তোমার জামাই। আচ্ছা, আপনার কিতা মাথাটা ঠিক আছে নি? আপনে আমার লন্ডনি দামান ক্যান্সেল করিলে, আপনে কে? আপনে ক্যান্সেল করার কে? আর আপনে আমার বিয়াও করিলে, বউ বানাইলিছইন, আপনে আমার মতামত লইছইন, আমি বিয়া করমু কি কিতা? আমার কথা বুঝো, আমার মতামত যেহেতু অই গেছে, আমার পক্ষ থাকি আমি রাজি অই গেছি, তার মানে 50% তুমি আমার বউ অই গেছো। অখন থাকি তুমি আমার বউ, আমি যেখান কইমু অখান তুমি। ইতা কিতা মগর মুলুক না কিতা? আপনে যেখান কইবা অখান অইবো, আমার মতামতর কুনু দাম নাই। সুন্দরী, আমার কথাখান বুঝার চেষ্টা করো। আমি যেহেতু তোমারে পছন্দ করি, মনো করিলাও তোমার ভাগ্য খুলি গেছে, আমি তোমারে বিয়া করিয়া দুবাই লইয়া যাইমু। আগেও কইছি, এখনো কইরাম, আপনে দুবাই থাকইন। আর আমার দামান, আমারে যে বিয়া করবা, তাইন লন্ডন থাকইন। বুঝরা নি, কথাখান বেশ কম। তো আপনার পথে আপনে যাউক্কা, আমারে ডিস্টার্ব করবা না, না করবা। এরে, এরে, হুনিয়া তো, হুনিয়া তো, হুনিয়া তো, হুনিয়া তো। আর শুনো, আমার কথাটা বুঝার চেষ্টা করো। আমি যেহেতু তোমারে বউ স্বীকার করি নিছি, আমি তোমারে বিয়া করতে চাই। যে কোনো উপায়ে আমি তোমারে বিয়া করব। তোমারে আমার পছন্দ হয়েছে, খুব ভালা লাগছে। আর তোমার যে তেজ, আমার কাছে আরো বেশি ভালা লাগছে। আচ্ছা, আমিও তোমারে আরো বেশি ভালা লাগছে। আমিও দেখিলাইমু আপনে আমারে কিলা বিয়া করইন, আমিও দেখিয়া ছাড়মু। পারলে করিলাইন যেন বিয়া। কে এমন চাঁদ রূপসী, জাদুভরা মুখের হাসি। তার মুখো তো হাসি নাই, খালি রাগ। না, তার বাদে আমার পছন্দ হইছে, খুব ভালা লাগছে। আমি কিন্তু তোমারে বিয়া করিয়াউ ছাড়মু। বুঝলাম না কিচ্ছু। আমি তোমারে মাতাই, তুমি দেখি মাতো নায়। কতটা প্রশ্ন করলাম, হ্যাঁ, একটা প্রশ্নের উত্তর নাই। তুমি তো পয়লা আমারে একটা প্রশ্ন করতে আছলায়, একটা প্রশ্নের উত্তর দিয়ালে আর একটা প্রশ্ন তুমি করতে আছলায়। ওই যে গাঁও গ্রামে কোনো শুটকি দেইন না নি, চুঙ্গার ভিতরে হারাইয়া এমন জাক লাগাইন, মানে গন্ধওয়ালা ফুটকি, তুমি ওলা প্রশ্নরে ওলা বানাই দিছো। অতটা প্রশ্ন একলগে করছো, যেমন চুঙ্গার ফুটকি জাক দিবায়। আচ্ছা। একটা করি করো। আমি করি। আচ্ছা, তোমার মতিগতি কিতা? এখন তুমি কিতা করতেছো? হ্যাঁ। তোমার। মতিগতি নি? ও। আমার মতিগতি কিতা আবার? ছোট আফারে যে লন্ডনি দামান্দে দেখিয়া পছন্দ করিয়া থইয়া গেলা, হে, তারা যে কর দিন তারিখ ঠিক করতা, বিয়ার দিন তারিখ ঠিক করতা, তুমি দেখি ই বিষয়ে কুনু মাত কথা মাতো না। বিয়া কিতা ফুতুল খেলা নি? যেলা এলার মাডালা অইয়া গো, যেলা সাইরানি মাত মাতরায় তুমি। তাও লন্ডনি বিয়া, হাতরাইয়া কুলাইয়া পারো উঠতাম পারমু নি? ইতার লাগি কিতা বইনরে বিয়া দিতায় না নি? আমি কইছি নি বইনরে বিয়া দিতাম না? হ্যাঁ? আমি কইছি নি বইনরে বিয়া দিতাম না? তে কিতা চাইরায়? তুমি কিতা চাইরায়? এটা শুনো। আমার থাকি তুমি দরদ বেশি অই গেছো নি? আমার কথা বুঝো রাখো। না, না, আমার থাকি তুমি দরদ বেশি অই গেছো নি, অখন আমারে বুঝাও। বইন তো আমার। আমি তাইলে বইনর চাইতে কম দেখি না কিতা? তুমি কম তো আমি কইছি নি তোমারে? কইছি নি? আরে হুনো, সব তো কিপটামি আর স্বার্থ দেখলে অয় না। দেখো, তাইরও তো একটা জীবন আছে। বালা করি বিয়া শাদি দিতায় না নি? ইলাখান আলাপ তো আর নাও অইতে পারে। কিতা হিসাব করো? আচ্ছা, তুমি কিতা কইতা চাও? হুনতাম তো। আমি কইরাম, ইলাখান আলাপ তো আর নাও অইতে পারে। খুব বালা সম্বন্ধ আইছে। তোমারে কেউ কইছে নাও অইতে পারে? তোমারে কইছে নি? লালর ফুড়িরে দামান্দে কইন্যা দেখিয়া গেল, কয়গু দামান্দে দেখিয়া গেছে? হে? 50-60গু। এরপরে 71 নম্বরো গিয়া ঠিকছে। খালি দিলা, কইলে এগু আইলা, দিলা, অই গেছে। নাই বস্তর দন। ওই, ওই, ইতার লাগিও তো এমন বাছা বাছতে, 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 শেষে খাটেন বিয়া দিছইন। হে? বুড়া বেটা একটা দেখিয়া ফুড়ি গুতারে বিয়া দিছইন। অইলাখান দিতে চাইরায় না নি, বইন গুতারে একটা বুড়া বেটার হাওলা করতায়। আরে বাবা, বুড়া আর জুয়ান দি কিতা অইতো? হে? সবচেয়ে বড় কথা অইলো টেকা, খরচ বাঁচতে অইবো না। আর লন্ডন, লন্ডন দেখি পাগল অই গেলায়। খরচর একটা ব্যাপার স্যাপার আছে না? ও, তুমি খরচটা দেবায়, হে। তোমার বইনরে বালা ঘরো বিয়া শাদি দিতায়, ইতা চিন্তা করো। আরে বইন, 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 বইন করে। 7 নম্বরও বইন। 7 নম্বরও বইন অইলো করি? আস্তে মাতো। হে? তোমারে কুনু সময় তাই পর চউখে দেখে নি? আমি কিতা পর চউখে দেখি নি? হে? নিজর ভাইর লাখান কত সম্মান দেয়, কত মানিয়া উনিয়া চলে, আমারে কত মায়া আদর করে, ইলাখান ননাইন তা ভাবিন তার চুলো ধরিলায়। কিন্তু তাই আমারে কুনু কিচ্ছু কয়? তে তোর বাপর বাড়ি থাকি আনছে 2 লাখ টেকা, বিয়া লাগাইমু। সাহায্য করতে পারবি 2 লাখ টেকা? পারবি আনতে? মা, তখন মা। যতখান পারি অতখান দিমু। তাই তো ও কতখান পারবে গো, খান তার হুনতাম না গো। কতখান পারবে গো, কতখান? তুমি অত দিকে তাকাও, তুমি আগে বিয়া লাগাও। না, কো। ই বিয়া না, কত পারবে গো? তুমি আগে দিন তারিখ ফালাও। বেশি অইলে 5000 টেকা দিয়ে দিবা তোর বাপে। বড় দিলে 5000 টেকা। এ মাত নাই, মাত মাতলে মাত না। আচ্ছা, তুমি ভাই, তুমি ভাই হিসাবে তো তোমার দায়িত্ব। না, আমি বইন, আমি বইন, আমি বইন। আমি ভাই না, আমি বইন। বইনর প্রতি দায়িত্ব কর্তব্য আছে না আছে। তোমার? সেগুন পালন করো। ও করলাম। আর আমার একটা বেশি কম চিল্লাও, আর কুনানো লাভ অইব, কুনানো লস অইব, আমি দেখরাম। টেকার এখানে ইনভেস্ট যখন করবি, কেন টেকা পাওয়া হইতো আমার বউবে। বুঝতে না, বহুত হিসাব নিকাশ আছে। আচ্ছা, তুমি খালি লাভ লস তুকাও কিতার লাগি? বইন যদি লন্ডন যায়, এখান তো লাভ তো তোমারও। কিলা? কিলা আবার? কিলা তুমি জানো না? তোমার বইন যখন লন্ডন যাইবা, হ্যাঁ, গিয়া তো বাপর বাড়িত তারা চাইবা, বাপর বাড়িত তো সব সুখ দুঃখ করা, নিতে পাইতে তো খেয়াল নজর রাখবা। ইটা আমরা অবশ্য তো ঠিক কথা কইছো, কিন্তু 7 নম্বর বইন তো দেখবো নি? দেখবো না নি, আমরার তো আব্বা আম্মা নাই, তুমি এক ভাই আছো, ছোট থাকি পাইলা পুষা তুমি বড় করছো, তোমারে দেখতো না তে কারে দেখবো? আমারে নিবো নি লন্ডন? তে নিবো না নি, আগে বইনরে পাঠাও। অতটা টেকা দিয়া বিয়া দিমু, 7 নম্বর বইন। ইচ্ছা করলে কিন্তু নিতে পারবো। অ্যাপ্লাই করে যদি না নিতে, নিতে পারবো। লাগলে বাড়ি বাউন্ডারি। ও। কিন্তু যদি অ্যাপ্লাই করে না, ফিট দিলায়, তো অতটা টেকা খরচ কোন করতাম? ফিট দিত না গো, ইয়াল্লা, আমরা সুপা পাই লাখান নি, কোসান। তাই নি লাখান নি? তুই এখন যাবি, আমি একলা একলা চিন্তা করি যাবি, ভালা লাগে না, পরে যাবি। এত চিন্তা না করিয়া বিয়া দিন তারিখ। তুই যাবি এখন। এত চিন্তা করিও না, বেশি চিন্তা করলে বারবার এই, হুনি যা, হুনি যা, হুনি যা, হুনি যা, ভাইয়া, ভাইয়া। তুই যা, তুই এখন যা। যাইরাম গো, তো আবার ডাইকার লাগতো। ও, তুই যা। চিন্তা কর, চিন্তা কর। না, ঠিক আছে, তুমি কইন্যা দেখতায় আমার কুনু আপত্তি নাই। তবে যেমনে তেমনে জাগাত কিন্তু ভাই যাওয়া যাইতো না। যেমনে তেমনে জাগাত যাওয়া যাইতো না, কেনে? সবতার পরে কিন্তু আমার দামান কিতা, আমার ফুয়া দুবাই দামান। আর খালি দুবাই দামানও তো নায়, যেমনে তেমনে দুবাই মানুষ নি আমার ফুয়া। দুবাইর যে বড় বড় শেখ অকল, শেখ অকলর লগে হট কানেকশন। দিনে রাইতে চলাফিরা অইলো গিয়া শেখ অকলর লগে আমার ফুয়া। বুঝছো? তুমি একরকম আমার ফুয়ারে মিনি শেখ হিসাবো ধরতায় পারো। ফুয়া তো নাম চেঞ্জ করি দিছে। শেখ ইমন, শেখ ইমন। আইও, ফুয়া বাড়িত আইও, ফুয়া বাড়িত আইলে তো ফুয়ার লগে আমি ফাইনাল বুঝরাম। বুঝিয়া তোমারে আমি জানাইরাম। তুমি কইন্যা দেখতায় অসুবিধা নাই, তুমি তোমার 1000 দেখিয়া রাখো। তো অয়, নরমালও যাই না, খুব কম যাই নরমাল। না, না, ঠিক আছে, ফুয়ারে তো আমি দেশো আনাইছি রে বাবা। হ্যাঁ, দেশো তো ফুয়া আমার একমাত্র আইছেও বিয়া করার লাগি। তা তুমি যে কইন্যা দেখরায়, আমি তো তুমারে ফাইনাল দিতাম পারতাম না যে অউ কইন্যা আমার ফুয়ার লাগি বউ বানাইয়া আনো। কারণ আমার ফুয়ার তো একটা চয়েসর ব্যাপার স্যাপার আছে। আমার ফুয়ার সিদ্ধান্তটা, ও কইন্যা দেখার সিদ্ধান্ত। ফুয়া আইও, আমার ফুয়া আইছে, আমি ফুয়ার লগে মাতরাম, মাতিয়া তুমারে আবার কল ব্যাক দিলাম, ব্যাক দিলাম। ফুয়ার সিদ্ধান্তটা আমি জানিলে। না, ইটা বেশি সময় লাগতো না। আমি তুমারে কিছু সময় ভিতরে ব্যাক দিলাম, ব্যাক দিলাম। ও, কল ব্যাক দিলাম আমি। আচ্ছা, ওয়ালাইকুম। আব্বা, খালো না? ওই বেটা, ফোন, ও বাবা, তুমিও আমার সামনে ইয়া ও চশমা হাতা লাগাইও না রে বাবা। চশমা ইয়া লাগাইলে আমি টের পাই যেমন দুবাই শেখ সাহেব আমার আগে দিয়ে বইতে আছে। আমার বেটা বেশি বেশি লাগে না। ওটা চশমা লাগাইয়া অভ্যাস হবে। ওই একটা বাপ। চশমা লাগাই। প্লিজ, অনো থাকো। ই বেটা, রায়বার অইছে না। ঘটক অকলে এমন বাটে ইটানি আরম্ভ করছে। আমরা বাড়িত নি? আমরা বাড়িত নাই, বাবা, ও বাবা, তোরে বুঝাইতাম পারি না। তুই জানি, তুই বিদেশ থাকি নাই, তুই আমার তার বড় বেদিশ অই গেছস। ওদের ফাখনা বড়ই গাছ আছে, লাইটাই নাই। ওলা তারা খালি তোর বিয়ার মাতর লাগি আমার গেছে প্রস্তাব দেয়, ইটা পারে। ও, তুই কথা আমি বুঝে কইতে, আমি কই ওর রায়বার অকলে আমরা বাড়িত দিতেই তো। না, ই তোর টেঙ্গো নলা ভাঙিলি বাবা, বাড়িত দিতে ইটা পারে। এটা মারবে, ইটা মারবে। আবার আচ্ছা, আব্বা, আমার কথা হুন। ওই। কুনু রায়বারর কুনু দরকার নাই। তুই বিয়া করতে নাই? না, বিয়া তো করমু। কইন্যা আমার পছন্দ অই গেছে। কোন নোখারে? খাটনি, খাটনি। আমরা করতে তেরা মিয়া। তেরা মিয়ার বইনরে দেখছি আমি। আমার খুব ভালা লাগছে আব্বা। আমি বিয়া করমু, ফুরিরে বিয়া করমু। ওহো, ও যে তেরা মিয়া না, নিবেশ, এক লোকা। এক লোকা, তার তো হাত করে বইন আছে। হাত করে বইন। হয়। সমস্যা নাই আব্বা। হাত করে। আমার কাছে ভালা লাগছে। ফুরি সুন্দর আছে। না, না, ফুরি ঠিক আছে, ফুরি সুন্দর আছে বেটা। তবে রে বাবা, তুমি তো অইলা বেটা শেখ, শেখ ইমন। তুমার লগে যায়নি দেখো চাই। আব্বা, না গেলেও যাইতো। কারণ ই ফুরির লগে আমি চ্যালেঞ্জ করি আইছি, ই ফুরিরে আমি বউ বানাই। চ্যালেঞ্জ করি আইছো? তুই ই ফুরির লগে চ্যালেঞ্জ গেলে কেনে রে বাবা, মানে কথা। আব্বা, ফুরিরে দেখি আমার ভালা লাগছে। আচ্ছা। ভালা লাগার বাদে আমি কইছি আমি তুমারে বউ বানাইতাম চাই। হ্যাঁ। ফুরি আমারে কয় কিতা জানো? কয় দুবাই আর আমার কাছে বেল নাই। আমার লন্ডনি দামান্দর লগে বিয়া ঠিক। তুই বউ আমি কইছি, আমারে কয় দুবাইআলা দামান্দর বেল নাই তাই দিছে। দুবাই শেখ জানে তুই কে পরিচয় দিছস? আমি কইছি, আমি মিনি শেখ। তার বাদেও কয়, দুবাইআলা দামান্দর তার গেছে কুনু বেল নাই। বেল নাই। কয় লন্ডনি দামান্দর লগে তাই বিয়া ঠিক। লন্ডনে 50 কে পারবো আমার ফুয়ার টেকা পয়সা লগে। আমার ফুয়ার যেটা মরুভূমি এখন দুবাই আমার ফুয়ার আন্ডারে আছে। ওটাই এখন খানো বুঝবো না তো, বুঝবো। হ্যাঁ। এর লাগি আমি কইছি, হ্যাঁ। যে কুনু মূল্যে হ্যাঁ। আমি তাইরে বউ বানাইমু। অখন কও আব্বা, তাইরে কিলা বউ বানাইতাম? না, ইগুলো তো আমার বউ আনা তো ওয়ান টাইম বিয়ে বিষয় রে বাবা, ইটা তো ওয়ান টাইম ব্যাপার। ইগুলো চ্যালেঞ্জ তো যাওয়ার দরকারও আমি দেখি না। ইগুর বাইরে এখন কার? তেরা মিয়া। ইগুলো তো সিঙ্গেল। ইগুলো চিনি, আমি তো চলছি, ছোটবেলা চলছি না। চলে গেছে। ওই, ইগুলো তো এখন কার? ইগুলো যদি তুমি টেকা পয়সা তুলে লোক দিলা, লোক। টেকা পয়সা যদি দেখাইলা বা কোনটা দ্বন্দ্ব দেখাইলা, তারপরে বইয়া আইনি আমার বাড়ি দিয়া খাসি মুদি সহ আমার লগে নিয়ে। আব্বা, তে আর এখানে বইয়া লাভ নাই। এই চ্যালেঞ্জ আমার জিতা লাগবে। ও। ওখানে চলো, তারা বাড়ি। তার লগে, তেরা মিয়া লগে। আমি দেখা করি, তারে রূপ দেখাইয়া, যে সাল্লাহ। আস্তে আস্তে, এটা ব্যাপার নেই। যে সাল্লাহ, আব্বা, আমার চ্যালেঞ্জ জিতা লাগবে। জিতে। ভাবি, ভাই ঘরো নি গো? হ্যাঁ, ঘরো ঘুমো। ভাইরে একটু ডাক দাও, দরকার আছে। দরকার আছে, ঘরো যাও না। না, আমি যাইতাম না, তুমি ডাক দিয়া আনো। এখন আমি যদি তারে ঘুমো বাদ দিয়ে ডাকিয়া তুলি, আমার কাছে সিরিয়াস হবে, তুমি লইয়া যাও। ইয়াল্লা, ডাক দাও না তুমি। তুমি দিলাও রে, কইতা করো কেনে? যাও না। এরা হুন্ডাই নে। ইয়াল্লা, আমার লগে ছিল। আমার দরকার, তুমি যাও। কইও আমি ডাকতাম। ও। ছোট আফা, তোমারে কিতা কই? কিতা কইতে? ভাইসাব। শুনে যাস কিতা? এখন কিতা হইছে? কইয়ার মামায় ফোন দিছিলা। কোন মামা রে? কোন মামা? সৌদি আরব যেন তখন তাই। ও, ভালা আছো তুই? হ্যাঁ? ভালা আছো তুই ভাই? আছি। আছইন বালা। ও, ফোন কিতা লাগিলা? না কইরা, ও বিয়ার বিষয় জানার লাগি। কার বিষয়? বিয়ার। ও যে লন্ডনি যে আলাপ আইছিল। ও আলাপর বিষয়। তাইন আর কি কইরা যে ইলা বালা সুযোগ আর নাও পাইতাম পারো, তো একটা ব্যবস্থা করি লিতা। হ্যাঁ। কিতা ব্যবস্থা করতাম? মানে তারা তাইন হাজির মা, হাজির মা বুঝে কিতা লাগছে বলতা? হ্যাঁ? বালা আছি নি কিলা আমরা চলতাম ফিরতাম, কেন লাগে না মাতিয়া, বিয়া, বিয়া। জিকাইছইন, বালা করে জিকাইছইন, জিকাইয়া কইরা যেহেতু ইলা সুযোগ একটা আইছিল, নাও আইতো পারে, লন্ডনি দামান কইয়া কথা। তো ও বিষয়ে কি জানা লাগে? আমি কইছি আর আমি বিয়া নাও আইতো পারে, কেন তাইন বুঝলা কিলা, তাইন গণো না কিতা? তান গোষ্ঠীর মাঝে সব সময় তো বালা আলাপ হয় না, তুমি তার লগে চিল্লাইরায় কিতা লাগি? হাছা কথা তো। আমি তুমারে মাতাইরাম না। ঘুম থাকি তুলি আনছো, তা বক বক হুনতে লাগে না। আমি তোরে মাতাইরাম না। তুমি মাতলে কিতা লাগি? তো মাতমু না নি? তুমারে এক কথা কইতে কইতে আমার মুখ ওগো ভাই, হুনো, ওই যে বিয়ার মাতো তাইন মাতরা। টেকা পয়সা কতখান দিবা? দিবা নি 5 লাখ টেকা? ভাইসাব, ইটা তো তুমি মামার লগে মাততা, আমি তো জানি না। কেনে আমি মাততাম না? ইখান যখন তুমার লগে মাততা পারছো, তো টেকা মাতো তুমি মাতলায় না কেনে? তো তুমার কিতা জ্ঞান বুদ্ধি নাই? ভাইসাব, আমার বিয়ার বিষয়ে আমি মাততাম নি? তুমি আমার বড় ভাই কিতা লাগি তে? ঠিক আছে, তুমি মাতলায় কিলা আমার লগে? তুমার শরম লজ্জা নাই নি? আচ্ছা। হ্যাঁ? ইখান তো আমি মাতলাম না অনে। মামায় কইছইন তুমারে জানাইতাম, ও আমি জানাইলাম। ও, মামায় মাত দিছইন আমার লগে মাততায়। তো তুমি আমার লগে মাতছো, আমিও তুমার লগে মাতছি। তুমি কইও মামারে যে বিয়া লাগাই দিমু নে 5 লাখ টেকা দিতা। কিতা মাতরায় তুমি, হ্যাঁ? তুমি কিতা পাগল অই গেছো? এখন আফায় গিয়া কইতা নি, হ্যাঁ, মামা তুমি আমারে টেকা দেও, আমি বিয়া বইতাম? তে তাইলে সমস্যা কিতা? তাইর বিয়া তাই মাতলে কিতা অয়? আর মামার লগে মাতে, ইখানো কুনু শরমর তো আমি কিছু দেখরাম না। তাইন গিয়া তানর বিয়ার মাত গিয়া তাইন মামার তাইন মাততা, আর মামারে গিয়া কইতা, মামারে টেকা দেও, আমি বিয়া বইতাম। ইখান কইলে কিতা অয়? হ্যাঁ? তুমি কিতা ও বাবা, হুনো, মামা তো ইখানো আছইন সৌদি আরব, রসাইল খেজুর খাইরা, আর বাগনির লগে মাতরা। লন্ডনি দামান্দর গেছে বিয়া দিতে অইলে একটা পাত্রীর কত টেকা খরচ অয়, কইন্যার বাপর, কইন্যার পক্ষর, ইখান তাইন জানইন নি? ভাইসাব। তাইন হাবি গোষ্ঠীর মাঝে কুনু করে বিয়া, আমার লগে রাগারাগি করিও না। আমি তো, ইনো আমার তো কুনু দোষ নাই। আমি ইখান মাততে গিয়া বিপদো পড়ি গেছি নি। আমার মামায় কইছইন তুমারে জানাইতাম, বিধায় আমি জানাইছি না, তো আমার মাতার প্রশ্ন উঠে না। আমি অতদিন থাকি মাতরাম নি? ভাই, তুমার লগে রাগারাগি করাম না তো। তো কিতা কররায় তুমি? আমার লগে রাগারাগি করো, ভাবির লগে রাগারাগি করো। টেকার ব্যাপার তো। টেকার বাড়ি বড় বাড়ি গো বইন, মাথার বাড়ি, তো মামার লগে মাথার বাড়ি। তুমি মামার তো অত খবর লইরা, তাইন তুই তো বড় মুখবাজ, তুই তো কুনু কুনু গিয়া টিকতে পারতে না তুই। তুই বড় মুখবাজ। ভাই, একটা দিন মাতরাম, ভাই, একটা দিন মাতরাম, তুই আমার মাত না শুনে তুই মাতিস কেনে? আমি তোরে কইরাম, টেকার বাড়ি বড় জবর বাড়ি। মানষে মাথা মাথায় দিলে, মাথার বাড়ি মারছে। ও স্যাম্পল দেখাইরাম রে বাবা রে, তুমি পাগল অই যাও কেনে? তুমি পাগল অই গেলে কিতা লাগি ভাইসাব? কিতা অইছে তুমার? পাগল অইছো তুমি, তুমার মামা পাগল অইছো। তুমি মামারে বিয়া, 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 বিয়া কররায়। তুমি মামারে গিয়া কও যে টেকা দিতা কেনে? পাগল অইছো তুই, লন্ডনি দামান শুনিয়া, বুঝছো তুমি? অত সহজ নায় গো বইন। খোঁজ খবর লওয়া লাগবো। ইখানো বিয়া শাদি করছে নি, কুনানো বাড়ি, ইখানো বাসা আছে নি? বাসা যদি না থাকে তার, তার যদি কুনু আত্মীয় স্বজনর বাসা তো থাকতে পারবে। বুঝছো তুমি? কুনু মতে ভাইসাব, আমার ভুল অইছে। আমারে তুমি মাফ করি দেও। আমার মাতাটা তুমার লগে ভুল অইছে। তুমার যেটা মনে চায় তুমি ওটা করো। আমি একটু আমারও ভুল অইছে তুমার লগে মাতিয়া গো বইন। আমার ভুল অইছে তুমার লগে মাতিয়া। বুঝছো নি? বুঝলাম। ই ভাই বইন আমার মাথা কান্তা নষ্ট করি ফালাই দিবা। কিতা শুরু করছইন? যেটা মনে চায় ওটা করবা, যেটা মনে চায় ওটা করবা। আমার কুনু কথাও হুনতা না, হুনিও না। আমিও তুমার তারা মাত মাততাম না, আর ভালা লাগে না। তো অশান্তি। মাত বলতে দুয়া ভাই বইন লাগবা, আমার মাইর খাইতে খাইতে জানো কাম। কোম্পানি। ওই, ওই। আচ্ছা, আচ্ছা, ওখান থাকি মাল সাপ্লাই লইয়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রজব আলী, কিতা করের ভাই? তুই এখন ভালা আছো? ওই ভাই, ভালা। ইবা কইবা নয় যে। ও ভাই, ও আমার ফুড়িয়ে রে ভাই জ্বালাইয়া খাইলো, বুঝছো? কিতা অইছে, কিতা অইছে? ওই তো অখন কর, ও হতা কিনাইতাম, হতা কিনাইতাম। ও আমারে টানিয়া লইয়া বাজারে দি যা। বাজারে দি যা। ওই ভাই। আরে হায়, কিতা করবে ভাই, কোথায়? কিতা করার নাই, আমরা যেরা বাপ অইছি, গার্জিয়ান রইছি, যেরা মা অইছে, এরা তো দায়িত্ব কর্তব্য অইলো হুরুতার আশা পুরানি, তারা যেটা কয় ওটা দেওয়া। দিয়াও কিতা করবায় হুরুতারে, না দিয়া পারবায়? না দিয়া পারতাম না তো, ঠিক আছে রে ভাই, তুমার টেকা পয়সা আছে, তুমি দিতায় পারবায়। সব সময় খালি কইলে কিন্তু অইবো নি, বুঝতো না নি ফুড়িয়ে ওই, একবার। ওই, ওই, ঠিক আছে রে বা, অবস্থা বুঝিয়া ও ব্যবস্থা করে। ও ভাই, তুমার লগে ই কে? চিনছত না নি তুই? ই আমার ফুয়া ইমন বে, বিদেশ থাকে। ওই, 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 ওই। ও ভাই, ই তো বেটারে লাগের বা, তুমার দুবাই, সৌদি, কাতার, ও তার শেখ অকলর লাখান লাগে। কিতা কইলে, শেখ অকলর লাখান লাগে? ওই, ওই। আরে হায় পাগল দে, শেখ অকলর লাখান লাগতো কিতা বে, আমার ফুয়া তো মিনি শেখ বে। ও আচ্ছা। মিনি বুঝছত না নি, মানে ছোট শেখ। আমার ফুয়া তো মনে অইলা দুবাই যেনে, সব সময় চলাফিরা অইলে গিয়া শেখ অকলর লগে। অখান কথা, আমার নাম অখন বদলাইয়া ওই। শেখ ইমন। ওই, আমার ফুয়ার নাম বদলাইলিছি তো। ও। আগে তো ইমন খান লেখতো না নি। অনকু তো মনে কইলা খানুন বাদ দিলাইছে, আমরা বাদ দিয়া শেখ ইমন। ইমন। শেখ ইমন। বুঝছি। উচ্চারণ কিলা রে, ফুতর নাই। ওই, শেখ ইমন। শেখ ইমন। ই আমার ফুড়ি। ও। মাশাআল্লাহ, মাশাআল্লাহ। এই তো বাক্কা সুন্দর আছে। আব্বা, হ্যাঁ? কিতা বেটা? তাইরে খাদ্দামা বিছায় আমি দুবাই নিমু। খাদ্দামা বিছা? খাদ্দামা বিছা কিতা? আব্বা, তুমারে বাদে বুঝাইয়া কইমুনে খাদ্দামা বিছা কিতা। বাড়িত গেলে বুঝাইয়া কইমুনে। ও আচ্ছা, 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 আচ্ছা। তে আমরা বাড়িত গিয়া বইয়া বইয়া ইরা। ও বাবাজি, হ্যাঁ? না, আমি কইরাম আছি। ছোট মিয়া ভাই, বাবাজিরে কইরাম, আমার ফুড়ির বয়স অইছে না। ও খাদ্দামা বিছা একটা অইলে, ওটা আমারে দিলাও না, আমি যাইমু নি। ওই, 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 ওই। ও বেটা, ফুড়ির বয়স কম। হে গরিব মানুষ, ফ্যামিলি সংসার চলে না রে। তারে দিলে আর অত বালি গুতা যাও দিতে না রে। আব্বা, তাইন তো যাইতা পারতা নায়। খাদ্দামা বিছা অইলো কি, মহিলা অকল বিছা, বেটিন তো বিছা, কামলা বেটিন বিছা বা। ও হো হো হো, বুঝছি রে, বুঝছি রে, ও। এ আরামজাদা, যেছা তার জেনে যাইতে কি ফাল লইলাস? ইটা মহিলার বিছা, তুই মহিলা নি, তুই যাইতে খাদ্দামা বিছায়? হ্যাঁ, তুই মহিলার কাম করতে পারবি নি হনো, গিয়া ডেগ বাসন ওটা মাইঞ্জিয়া দিতে পারবি নি বা? আরামজাদা। ও, কামলা বেটির বিছা। ওই, ওই। না রে বাবা, ইটা খাদ্দামা টাদ্দামা বিছায় আমার ফুড়িরে আমি দিতাম নায়। ভাই, শুনো চাচি, যদি তাইরে পাঠানিত রাজিও না নি, 1 টেকাও দেওয়া লাগতো না। সব টেকা আমি দিমু। ওই, যোগাযোগ কই? কুনু টেকা লাগতো না। না রে, না রে ভাই, বাবা, না। আচ্ছা, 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 তার বাদেও কইলাম, যদি ইচ্ছা হয় কি, আমার লগে যোগাযোগ করি। ওই, যোগাযোগ করি। বিছা তো 1000-1500 বিছা লই আইছা। মাইনষে সুযোগ পায় না, তাই সুযোগ পাই আর তারা করে। ও, আচ্ছা। সস্তায় ভাই মাঝে। মাছ ফালাইলে না নি, মাছ ফালাইলে কিন্তু আবার খাইতে পারবো না রে। আব্বা। হ্যাঁ? তুই টাকা। পুকুর ইটা ও আরো জনর বে, এখানে। কিতা? ইখানো আমি চাইছিলাম সুইমিং পুল করতাম। কিতা করতি? Swimming pool. দূর, ওইখানো পুল দিতে কিতা লাগবে? রাস্তা আছে যেন, রাস্তা নাই, অনো মানুষে পুল ব্রিজ ওটা দে। তিন পুল, পুল না আব্বা, সুইমিং পুল, মানষে হাতরাইবো। সাঁতার কাটবার লাগি। ও। বিদেশিও তাই যেনে করে। ওই দেখছো না নি, বিদেশি ওগুলাই। ও যে বিদেশিও তাই যে হাতরায় নীল পানিতে। ওই ওটা নি? ও, আমি চতুর্দিকে ওয়াল ফিরাইমু। আচ্ছা। নিচেদি টাইলস করমু। হ্যাঁ। আর খুব সুন্দর করি সাজাইমু। বুঝছি, নীল পানি টানি ওটা নীল পানি দিব। বুঝছি, ইখানো অইতো নায় দেখো, ইটা অইন্য খানো কথা। বুঝছি না, ইখানো অইতো না, কত সুন্দর, ইখান তো সবটা রেডি আছে। না, সবটা রেডি থাকলেও কেন মাঝে সমস্যা আছে রে পুত, হকলটা বুঝাইয়া কইতা পারতাম না। সমস্যাটা কিতা কইতা? কে সরকার? সরকার দেখছে তুমার গেছে পুকুর ওখান বেচতো। সরকারর অভাব লাগছে তুমার গেছে বেচতো, এই কথা। সরকারি পুকুর। ও, সরকারি, বেসরকারি কথা দেখুন আব্বায় পাই। হুরু মুরু এ কথা নে। সাইরাত সাইরাত, তুমি একলা যাতে ওই আব্বা, আমি দুবাই যখন আছলাম, আমি যে বিল্ডিংও থাকি, আমি সুইমিং পুল আছে, সুইমিং করতাম। ইটা পানি ময়লা আব্বা। আচ্ছা। ক্লিন পানি লাগবো, নীল পানি। ক্লিন পানি, ক্লিন পানি, বুঝছি, বুঝছি। এ বেটা, আমরার বিল্ডিংর ছাদর উপরে করিলা চাকরি, ইনো তো জাগা খালি আছে। গুড আইডিয়া আব্বা। আমার শেখরও নানি ছাদর উপরে সুইমিং পুল। আমিও আমরার বাসার ছাদর উপরে সুইমিং পুল দিলাই। বালা, বালা। ও বালা অইবো রে বাবা। হনো দিলাও, বুঝছো নি? হনো যদি দিলাও, তে সবচাইতে বালা অইবো। আর ইখান তো অইলো গিয়া সরকারি পুকুর, আর দ্বিতীয় তো অইলো গিয়া গেরামর ভিতর। ইনো তুমি অত টেকা খরচ অইরা সুইমিং পুল দিবায় না। ইখানরে গাঁওর মানুষ চেখে চেখে নানি আল টাল বাইয়া ইয়া লামি। তুমি কেউরে না করতায়। ও বাবা, লামি গেলে তো তুমি কেউরে না করতায় পারতায় না। তুমি কেউরে না করতায় পারবায় নি। না, না, তুমার সুইমিং পুলরে সুইমিং ব্রিজ বানাই দি। আর হিখান আমরার বিল্ডিং যদি বানাও, কুনু করতে পারবায় নি। না। আব্বায় বাইরে ট্যাং টুং ভাঙি না তো গেট তালা মাইরা রাখা। কে আচ্ছা আব্বা, আমরা বিল্ডিংর উপরে নানি সুইমিং পুল করি। ও তুমি তুমার হউক। তুমারে কেউ না করে না, বুঝছো না? হনো বানানি চিন্তাধারা করো, বুঝছো? নীলে লালে তুমার যেতা মনে চায় রে বাবা। চাচা। কোন জাত পানি এনে ফালা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তেরা মিয়া দিবু। জি, কিতা খবর? ই লগে গেছে? আমার ফুয়া বেটা। ইমন। ও, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও, তাইন? ও বেটা, আমার ইমন। ইমন রে, শেখর লাখান লাগে তো, ইমন আমি তেরা মিয়া বে। ও বন্ধু। কিতা খবর, বালা নি? বালা আছি। আমারে শেখর লাখান লাগে, মানে আমি তো ছোট একটা শেখ। ও বেটা, আমার ফুয়া তো হি দেশো শেখ অকলর লগে চলাফিরা বেশি। আচ্ছা। দিনে রাইতে 24 ঘন্টা খালি শেখ অকল লইয়া ব্যস্ত। আচ্ছা, আচ্ছা। এক শেখর লগে ওলা একটা মানে আমার ফুয়ার মানে রিলেশন অইছে নাই। আচ্ছা, আচ্ছা। শেখে লইয়া গেছে মরুভূমি। কেনে? বিয়া কইছে মরুভূমি, কারণ তুমার নামে মনে কইলে রেজিস্টার। কেন বিয়া কইছে আমার যেটা খুশি যেটা ইচ্ছা তা। তুমি কেন মানে তুমি রেজিস্টার করে দিলাইছি নি মরুভূমি? পুরা রেজিস্টার করে দিলাইছি। আমি চাইছিলাম গাছ লাগাইতাম, গাছ অর না। গাছ অইতো না, তুমি তো গাছ বালু না। আমি পানি বইবার ও ভাই রে, যখন রে ভাই মরুভূমি পাইছত রে ভাই, তুই এক কাজ করছ না, আমার একটা বিছা দিন নাকি রে ভাই। আমি কয়েক বস্তা বাংলা কদুর বিচি নিমু, বুঝছো না নি? আর সারা মরুভূমি তানে খালি বাংলা কদু আর বাংলা কদু, বুঝছো? বিভিন্ন দেশো বেচবো নে নিয়া। নে ও বা। এ, তুই যে অত কদু লাগাই দি কেন? অত কদু খাইতো কে কে? এ? ইখানো কদু মানষে বেশি খায় না, দুম্বা খায়, দুম্বা। ওই, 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 ওই। আর ও যে রে বাবা, কদু বদু হিনো তুই লাগাইতে কই? তুই পানি জোগাড় করবে কই তুই? পানি লগে নিবে না কিতা? বিচির লগে পানি নিবে। পানির লাগি আমি একটা গাছ লাগাইতাম পারি না। কেনে তুমি গাছ অই দিত আব্বা? আমি একটা বাগান করতাম। বাগান করা। গার্ডেন, গার্ডেন কই। ওই রে, ওই রে, পুত, ওই, ওটা বেন্টির গাছ, শিরিষ গাছ, বুঝছো? না আব্বা। বেলজিয়াম। ইখানো ইতা গাছ অইতো না, ইখানো খেজুরর গাছ অইবো। আমি খেজুরর গার্ডেন করতাম, বাগান। ওই রে, ওই রে, পুত, পুত, খেজুরর গাছ, ঠিক আছে, ঠিক আছে। ইনো তো তোমার খাজুর উজুর খায় নি। ওই আব্বা, খাজুর সে হকলে না নি বেটা। খাজুর খায়। না রে বা চাচা, যে যেটা পারে, আমি কদুর বাগান করতাম পারলাম না রে বা চাচা, কদুর এত অভ্যস্ত আছি না। পানির সমস্যা তো। ওই, ওখান তো কইরা চাচা। পানি নিমু কিনা চাচা? ওবা, বালতি দি, না, বালতি না রে, বালতি দি অতখান দূর নিতা কিলা? ওই বড় বড় কেরাসিনর ড্রাম দি না, বালতি না, পানি। ও বিয়া করলে বুঝা যায়। ড্রামর পানি খালি তুমি ডালবায়। তাইলে খালি উপরে দি চাইবায়, চাইয়া তলে দি চাইবায়, দেখবায় নাই। কে খাইছে? বালু। খালি বালু আর বালু রে ভাই, খালি সাদা বালু। সাদা বালু? ওই, ওই। ও ভাই রে, ও চাচা, কদু ব্যবসা বাদ। ও ভাই রে ভাই, যদি বাংলাদেশো খালি বালুর ব্যবসা করি না নি রে ভাই, কোটিপতি অইযিমু রে ভাই। বালু কিনা? বালু কিনা আনতাম? বুঝা আমারে। টাক জানি নিমু। ও ভাই, গাঙ্গর ফারো পড়ে, আন্দের গাঙ্গর ফারো রে ভাই, বালু, বালু খালি তুলে আর বিকে, তুলে আর বেচে রে ভাই। আর ইখানো মরুভূমির বালু। ভাই, ইখান দুবাই। প্লেন ভাড়া কত টেকা লাগবো? প্লেন আনতাম অইলে বা। কিতা আনতাম? 300 টেকা আনমু। কিতা কয়, কিতা কয়, কিতা দি আনবো? আব্বা, তাইন যেখান কইরা। 300টা ট্রাক দি আনবো কয় না নি? হয়, হয়। এ বেটা, 300টা ট্রাক তুই সাগরে দি চালাইবে কিলা? বালু জানতে। আব্বা, ইবাত বাদ দেও। তাইন বিদেশ বাড়ি গেছইন না, বিদেশর অবস্থা জানে না। এরে, তুমি তো কইতাম, হোমওয়ার্ক পাবো। ওই, না, না, ও আসল মাতো তো আইতাম, ও ঠিক আছে তো, ইখান তো ঠিক আছে বেটা। ও বা, বিদেশ নিমু নে। ও, ওই বেটা, তেরা মিয়া, তোর পাসপোর্ট তো বানাইল আছে। জি? পাসপোর্ট? চাচা, পাসপোর্ট তো একটা বানাইল আছে রে বুই, কিন্তু মনে হয় ডেট গেছে গি। আবার নবায়ন করা লাগবো। ও আচ্ছা, নবায়ন করা লাগবো। তে এক কাম কর, পাসপোর্ট ওটা নবায়ন করিলা, দেখমু নে বিদেশর লাগি কুনটা করা উরা যায়। ও, না, হেইলা চাইলে যদি আমার নিতে চাই, নিতে কি পারো, চাচা, যেখান কইরা তোরে, তোর তো বইন এগু আছে, একটা সুন্দর সান্দর। ওই আছে, আগু আছে, তো। ও পুরে, ওই, ওই, সুমি ফুরি নাম সুমি। ও ফুরিরে মনে হয় ইমনে কিলা দেখছে। বুঝছো তো? এখন আমার ইমনর তো পছন্দ লাগি গেছে, আমার ফুয়ার পছন্দ লাগছে তার বুকে রে বাপ। আমি মানুষ পাওয়া তো দই যাও, পাওয়া তো দই যাও। তুই আবার আসলে রে বা, কোন, আসলে তোর জীবনে কিছু না করতাম পারছি না রে বা। কিন্তু অখন যে একটা প্রস্তাবটা দিলে, এটা তো আমি রাখতাম পারতাম না। তাছাড়া ব্যাপার অইছে কিতা জানো নি? লন্ডনি যে ওই যে দামান দিয়ে দেখছে তো, দেখে পছন্দ করি দিছে। অখন আমার খালি বারসার আমরা যে তাড়াতাড়ি ফিক্স করতাম। এবার থাকি আমার মামায়ও কিন্তু চাপ দিরা, বুঝছো নি? তাই মামায় চাপ দিরা। আর ও গিয়া অফিস জোর দিছে। দয়া করি লন্ডনি দামান না নি? লন্ডনি আচ্ছা, দামান। ইয়ো কিতা? কয়টা কইছিলে ভিসা আনছো ইয়োর লাগি? কইছিলাম তো আমি 10টা ভিসা দিলাম না। 10টা ভিসা। তেরা মিয়া দিবা। টাইম গেলে নি আরো নয় জনরে নিতে পারলা না। ও, এ বেটা। ও? মানুষ পাইবে নি বিদেশ পাঠানির মতো, মনে কইলা 10টা ভিসা যদি তোরে দেয় আমার ইমন। এমনে, এমনে দিবে। বেশি দিতাম নি? না, না, এমনে না, দিবে। না। তোরে দিব আর কি 10টা ভিসা। এক একটা ভিসার দাম বা 3.5 থেকে 4 লাখ টাকা। ওয়াল্লা, হে যে শেখ অকলর লগে ডাইরেক্ট সম্পর্ক না নি আমার ইমন। ভিসা কয়টা? 10টা। 10টা কারে দিবে? তোমারে। মানে একবারে? একবারে দিলাম। এখন আমি যার গেছে যত বেচতাম পারি। তুমি ইয়া, আকল নাই। 3.5 থেকে 4 লাখর নিচে বেচতে পারতে না। লাখ লাখ ভিসা আমার ফুয়া সারা ওয়ার্ল্ডে দিয়ে, সারা ওয়ার্ল্ড তো মানুষ। ও আচ্ছা, আচ্ছা, বুঝছি, বুঝছি, 10টা ভিসা। 3.5 লাখ করি মনে হয়, 3.5 লাখ করি লইতে। 3.5 থেকে 4 লাখ। 4 লাখ লইতে। 3.5 ভিসার দাম, ওটার দাম। ওই, ওই। ওই, মনে হয় 35 থেকে 40 লাখ। জামশিদ, ওই যে কইছিলাম না নি, সন্ধ্যা পরে যে লন্ডনি দামান তো বাড়িত আইমু আমরা। আজকে সন্ধ্যা পরে কইছিলাম না নি, তোরে লই যাইমু। ক্যান্সেল। কইস, ইখানো একটা সমস্যা আছে, বুঝছত নি? সমস্যা তোরে পরে বুঝাইরাম বেটা। অখন তুই খালি কইলাই। চাচা, ইমনে যখন পছন্দ করি লইছে না নি, লন্ডন গুল্লি মারি, বাদ দেন লন্ডন। আশা করছে যখন আমার ভাই। ও ফুত, কইছিলাম নি বেটা, যে তেরা মিয়ারে কিলা রাজি করাইন লাগে, আব্বার ইতা কল কৌশল জানা আছে। যাও, তোমার এখন অইছে তো। সব তো ঠিক আছে আব্বা, আমি কিন্তু কেউরে লোভ দেখাইয়া টেকার জোরে বিয়া করতাম চাই না। মানষে এসে কইবো আমি জোর করি টেকার জোর দেখাইয়া বিয়া করতাম। ইখানো কইন্যার মত থাকতে অইবো। না, না, ইখানো কইন্যার তো মত আছে, আর কইন্যার মত দেখি তুই তো। না, না, কইন্যার মত না, কইন্যার মত ছাড়া আমি বিয়া করতাম না। ও তো আচ্ছা, আর কোক আছেন বা, আমরা যে, তুই তো বিদেশ আছিস, তার তো দেশর কালচার হলো তা ভুলি গেছে। আমি গার্জেন কি? ওই যে আজকে তোর ফ্যামিলির কেউ কিছু মাততে অইলে কে মাতবা? চাচা মাতবা। আমি। চাচা গার্জেন। চাচা, আমার ফ্যামিলির কিছু মাততে অইলে কে মাতবো? তুমি মাতবা, তুমি। আমি মাতবো। ও, তুমি গার্জেন। বুঝছো? তুমি রে বাবা, আর যুগ পাল্টে যায়। যুগর লগে কিছু তুমি তাল মিলাইয়া চলতে অইবে, এই দেখছো। বুঝছি, বুঝছি। ফুড়ি ফুয়া বাতিজা, ফুড়ি বাতিজা, তারা উঠে, তারা দেখো একটু স্ট্যান্ডার্ড বাংলা। এই, দরকার অয় আমার বইনে যদি তোমারে কয়, "ইমন ভাইজান, আমি আপনারে বিয়া করতে রাজি", তখন কিতা কুনু সমস্যা অইবো? না, না। কইন্যায় যদি আমারে ইয়া কয়, বলে, "ইমন ভাই, আমি তোমারে বিয়া করতে রাজি আছি, আমার কুনু সমস্যা নাই।" সমস্যা নাই। তাইলে বিয়া অইবো। প্রয়োজন আরো ভিসা পাঁচটা দিমু। কয়টা? আরো পাঁচটা দিমু। ভিসা তো তোমার বাড়িত গিয়া কইবো আমার বইন, তোমার বাড়িত গিয়া কইবো। ও বেটা। কইলাম তো, তোমার বাড়িত গিয়া আমার বইন কইবো। বুঝা যাচ্ছে, বেটা, চাচার এখন কথা হুইনা যা। ভিসা তো ফুয়ায় 1000 লইয়া আইছে। কয়টা? 1000 বিচার, 1000 মানুষ। ওই যে আমি আস্তা আমার 20টা বিচার দিছে না ভাই। ও বাবা, 20টা কেনে রে বাবা? বিয়া গাইয়া, বিয়া গাইয়া না রে, তুই 20টা কেনে? 1000, ওই 1000 বিচার। আমি চিটাগাং, চট্টগ্রাম, বতাতনে মানুষ পাঠা। বতাতনে মানুষ পাঠা। ইয়া আল্লাহ, সিলেটি মানুষ এবার লাগে, সিলেটি লোক। ঠিক আছে, ঠিক আছে। 1.5 2 লাখ। 1.5 2 লাখ কইবেন। ওই। প্রত্যেক মাসও। প্রত্যেক মাসও। ওই। 1.5 থাকি 2 লাখ টাকা। আমি, ওই। আচ্ছা, আমি পাঠাই দিলাম, আমার বইনরে পাঠাই দিলাম, রাজি করে দিলাম। এ শালা। শালা। ভাই, ভাই, কিতা অইছে? ভাবি, ভাবি, কিতা, কিতা, কিতা? দূর। তোর সমস্যা নাই তো, ভাই, ভাই, ভাই। কিতা অইছে? ইলাখান তো রই দেখেন। শুভ সংবাদ। শুভ খবর, শুভ খবর। কিতা অইছে? জুতা পিন্দো, ভাই। না, না, বললাম। জুতা পিনবে, জুতা পিন। ওনো না, ওনো না, ওনো না। মারিও না, মারিও না। তোর কোনো দোষ নাই, তুই মারতাম না। কিতা অইছে? ইলা কিলা দেখেন? ছোটটাই ভাগে বড় হইছে তোর। এ কাল্লা আমরা বাদি চাইছুন, বুঝলে? একবারে আগুনর মতো দামান। সবটা ফাইনাল। বিয়া রেডি। বিয়া রেডি? অয়। আলহামদুলিল্লাহ। যাই, এতদিন বাদে ছোট আফা লন্ডন যাইবা। লন্ডন নাকি? দুবাই। দুবাই? অয়। দুবাই কেনে? তুমি দামান দুবাই থাকে তো। তুমি লন্ডন দামান্দর লগে তানোর বিয়া ঠিক করছো না নি? না, না, দুবাই দামান্দর লগে। আরে বাবা, 10 লন্ডনিরে কিনতে পারবো, 10 লন্ডনিরে কিনতে পারবো, বুঝছো? আর দামান, দামান দেখতে কিলা? তোর তো গাড়ি সুন্দর বই। আল্লাহ যে মিলাইয়া দিছো না, শুকরিয়া। কিতা দামান দেখলা? ধুর, মাই ধরি। তোমার কান্দা কান্দা তো তুন ধরি gain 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 করলাম, কিতার লাগি? আর তুমি দেখলায় না কিতা, করলায় না কিতা, হ্যাঁ? তোমারে কইলাম লন্ডনি দামান্দর লগে তানোর বিয়া ঠিক করতে, তুমি করি আইলা দুবাই দামান্দর লগে, কিতার লাগি? তুই আমার বইনর সুখ চাস না নি? আমি জানো। এই কান লাগিনি, তুই আমার বইনর সুখ চাস না? সুবুন মারে নি? সুবুন মারে? তোমার এই অভ্যাস পাল্টাইতে না নি? মরুভূমি কত কুত্তা না পারলে তুমি ভাবির লগে ছিলা ছিলা, কিতার লাগি? মরুভূমি কত বড় থাকতে পারে, কও? মরুভূমি, মরুভূমি দিলাইছে। এই যার আন্ডারে কাজ করে, মরুভূমি দিলাইছে বে। এখানে বালুর ব্যবসা করবো, কত তার ব্যবসা করবো, তাই হিসাব করা। কত দূর গাছ এখানে পাগল হয়ে গেছো। কই লন্ডন আর কই দুবাই? ইউরোপ আর মিডল ইস্ট কিতা সমান হয়ে গেল? আরে বাবা, সমান নায় তো কেন আমি বুঝছি, কারণ আমি জানি না নি। কিন্তু হে যে দামান্দে, যে দামান্দে যে পজিশনে দামান আছে না নি, Europe country fail. ভাইসাব, তোমার কিতা হইছে? তুমি তা কিতা মাতরা, হি? আর ভাবি, তুমি দেখি কিচ্ছু মাতো না। আমারে তাইন বিয়া দিতা, আমারে জিকাইলাও না, কিচ্ছু না, তাইন বিয়া ঠিক করি থই আইছইন, কিতার লাগি? কে জানে গো বইন, তানোর মতি গতি তো আমিও বুঝি না, কোন সময় কিতা কইন না কইন। ইয়াল্লা, ভাই, কিতা তোমারে পানি ফালাই দিবি? আমি কইছি না, ভাইসাব, তুমি আমার কথাটা বুঝার চেষ্টা করো। তুমি আমারে বিয়া দিতা, আমার মতামতটা লওয়ার প্রয়োজন মনে করছো না? আমি রাজি নি না, না, তুমি জিকাইতা আছলায় না আমারে। ও আল্লাহ, আমি ফাইনাল করিয়াও তো কই, হবে মাত্র তুমি আইলাম, হবে মাত্র তো ঘরো আইলাম, আমি তোমারে কইলাম তো। দামানটা কে? বুঝছো, সারা মরুভূমির মালিক হে। বুঝছো নি? আমরা গাঁও ছোট মিয়া, ছোট মিয়া, তার ফুয়া, ইমন, উফ, কি সুন্দর। ও, আমি চিনছি। তোর তো গাড়ি সুন্দর জানি বই। ওই, তোর তো গাড়ি সুন্দর জানি বই। ভাইসাব, তোর লগে বানাই আমার কথাটা বুঝো। আমার কথাটা বুঝো। তুমি লন্ডনি দামান থইয়া দুবাই দামানর লগে আমার বিয়া ঠিক করি আইছো। অয়, অয়। কেনে জানো নি? আমি তোমার সৎ বোন। তুমি আমার বালাই দেখতে পারো না। আমার বালাই তোমার সহ্য না, ভাইসাব। তুই বাইরে বুঝলে না রে। এ বইন, বইন, তুই বুঝলে না। বাইরে ভুল বুঝলে তুই। সারা মরুভূমি তারা দিলাইছে। তার মালিকের সারা মরুভূমি দিলাইছে। এখানে কত ওয়েট করবো? আমি নিজে কত লইয়া যাবো বাংলাদেশ থাকি। তুমি কই যাও বিয়া? বালুর ব্যবসা করবি, তাই বালু আনবো তো। আচ্ছা, আমার একটা কথা কও। এটা কি শুনি? ও, বক, বক, বক। ওই যে লন্ডনি দামান থইয়া তুমি কোন তোমার বইনরে দুবাই দামান্দরে বিয়া দিতে ওই, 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 ওই। তোমার স্বার্থটা কি? আমার কোনো স্বার্থ নাই। আমার কোনো স্বার্থ নাই। ধনী একটা জায়গা থাকি, বুঝছো না? আমার তো 15-20টা বিছা দিব খালি, আর কিছু না। আমার এখানে আর কিছু নাই গো। আমার বইনটা যদি 15-20টা বিছার লোভে তুমি একটা বিছার দাম 3 লাখ টাকা, যদি 15টা ধরো, 3 15 45 লাখ টাকা। তো ঠিকই ভাবছি, স্বার্থ ছাড়া তো এক পাও লড়ে না। হ্যাঁ? তোমারে কতবার আমি কইলাম লন্ডনি দামান্দরে। আল্লাহ টেকা ছাড়া দুনিয়াত কিচ্ছু আছে নি? আত ভাঙি ফেলাই দিন, জানোস নি? টেকা ছাড়া কিচ্ছু আছে? হ্যাঁ? সারা মরুভূমি তার নামে। মন থাকি বালুকো ব্যবসা করবো। 3 টন টাকা দি। মরুভূমি তার নামে। কিতা কইছে ফাম মারছে, আর তুমিও ফামে ফুলিয়া আইছো কেন? ইয়া বইনরে দিলাইতা এখন দুবাই বেটার লগে বিয়া। আমি এখন জুতা দি তোমার পিটাইতাম, আলে বিয়া সামনে, বুঝছো? এলাই করো সেই আমারে বেটার লগে বিয়া দিবা। তোর কথা নি। আমি কইছি। তোর কথা নি। যদি রাজি হইতো, তে তোরে বিয়া দিয়ে যাবো নে। বুঝছো তুই? বিয়া দিয়ে বেটির এক কথা দিয়ে হইলাম, যা, রাজি হো, রাজি, যা, যা। আমি পারতাম নায়। আমার এখানে মত নাই। তুই কিতা তাই গার্জেন নি? তুই তার গার্জেন নি? তুই কিতা তাই গার্জেন নি? মাতাম না করি? তাই ছোট বইন লাখান দেখি। আমি চাই না তার ওই ইখানো বিয়া অইতো, আমি যেখানো কইছি ইখানো বিয়া অইতো। এক কাম করি, লন্ডনি দামান্দরে টান দিতাম তো, 15-20 লাখ টেকা লইয়া টান দিব, দিস, টেকা তুই দিস, ব্যবস্থা করমু আমি, যা। তোমার বইন, তোমার যেটা মনে লয়, ওটা তুমি করো, আমার আর মাথা ও, তুমিও শোনো, তো মাতিও না। বেশি করে টানো কিতা লাগি? তুমি টানো, মাতো, মাতো কিতা লাগি, মাতো, মাতো, মাতো। বেশি একবারে। কোন কথা বিষয়? আমি 3 লাখ করি বেচতাম না, 2.5 লাখ করি বেচতাম। 2.5 লাখ করি বেচলে এক দিনে বেশি কিন্তু। 3 টনি টাকা দি দুবাই থাকি বালুক আনা যাইতো না, 7 টনি টাকা। 7। কোন রাস্তা দিয়া আনতাম? পানি বাদে টানা যায়। নৌকা, এই, বালুক আনমু নৌকা দি। দুবাই থাকি নৌকা দি বালুক আনমু। না, ঠিক আছে, ঠিক আছে, তো আমার ফুয়ার তো একটা কথা আসতো রে বাবা, ইখানো আমার ফুয়ায় তো তুমারে রাস্তাত অনো কইলো না নি আমার সামনে যে তুমার বইনর মত করাইয়া, তুমার বইন যদি, মানে, তুমার বইনর মত করাইয়া তুমি ফাইনাল দিতায়। এখন তুমার বইনর মতামত কিতা? আচ্ছা, আচ্ছা, তে ঠিক আছে। তুমি ফোন রাখো, আমি আমার ফুয়ার লগে মাতি, মাতিয়া আমি তুমারে ফোন দিরাম। অয়, কল ব্যাক করো, কল ব্যাক করো। ওয়ালাইকুম আসসালাম। আব্বা, তেরা মিয়া। ওই, ওই, তেরা মিয়া, তেরা মিয়া। তেরা মিয়ায় ফোন দিছে দিয়া, ও যে তার লগে যে রাস্তাত যে মাত আমরা মাতছিলাম, তার বইনরে বিয়াত রাজি করাইতো। অখন হে ফোন দিয়া কর আব্বারে যে তোরে কইতাম, তার বইন বিয়াত রাজি অইছে, মত দিছে বিয়াত। আব্বা, ইলা রাজি অইলে তো অইতো নায়। কেনে বলে? আমি চ্যালেঞ্জ করছিলাম। আমি ও বাবা, তুই বিয়া করতে রে বাবা, একজন মহিলা বিয়াত রাজি অইছে। অনে আবার কইতো না, ইটা একটা শরমর ব্যাপার। না, আব্বা, আমার গেছে ইয়া কওয়া লাগবো। কইন্যায় আমার গেছে ইয়া কওয়া লাগবো, তাই আমারে বালা পায়, তাই আমার গেছে বিয়া দিতে রাজি। কিতা লাগি বেটা? ইটা না। আমি তো আব্বা তাইর লগে চ্যালেঞ্জ করছি। আমার তো চ্যালেঞ্জ। ওই, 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 বুঝছি, বুঝছি। তাহলে আমরা চ্যালেঞ্জ, বুঝছি। আর ওটা কিন্তু বুঝাই দিলাম। ওই। কইন্যা আমারে ইয়া কওয়া লাগবো। না, না, চ্যালেঞ্জ। ওখানে তুমি যাও। হো, তার বইন আমার গেছে ইয়া কওয়া লাগবো। আমার বাড়ি যদি আইতে তাই সময় না, আমারে কল দিত, আমি রাস্তা ধরি দিই। ওই, ওই, না, আমার কিন্তু আমারে সরাসরি একবার face to face ইয়া কইতে অইবো। না, বিয়া ভাই, আমারে বালা পায়, আমি বিয়া করব। বিয়া যাচ্ছে। ওই, ওই, না, না, আমার ফুয়া যখন চ্যালেঞ্জর মাঠো লামছে। ওই। চ্যালেঞ্জও দিতা লাগবো। বুঝছি, তো আমরা তো ওটা 20 টাকা আরো 10টা বাড়াই বিচার। ওই, না, না, ভাই, এরকম। তুই বিচার এমনি বাড়াইতে বাড়াইতে রানি। আমদা বাড়াই দিছ। আর তুই বিচার সংখ্যা বাড়াইস না। আমার কিছু বিচার দরকার আছে, আমার এখানে কিছু মানুষরে দিতা। আব্বা, তুমি বিচার লাগি কুনু টেনশন করি না। আমি যে শেখর আন্ডারে কাম করি, ই শেখরে আমি যেটা কই ওটা। আমি যদি কই আমার 1000 বিচার লাগবো, 1000 বিচার লাগবো। তুমি বিচার লাগি কুনু টেনশন করি না। আমি যেটা কইছি ওটা করো। ইয়ে বেটা, তুই যদি এই নিতা, তারা যদি তুই কইলেও যদি বিচার দিলা, তো তার বিচার হলে আনস না কেনে, তা আমরা তো মানুষ ফাটাইলাম। আব্বা, আমি তো কইলাম আমি আনমু, আমারে কইলাম না আস্তা মরুভূমি দিলাইছি। ওই, আমি কেন গার্ডেন করবো? ওই, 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 ওই। আমি এখানে 1-2 হাজার মানুষ নিমু বা। ওই না, আমরা যে কুটুম খেশ চা সব নোয়া গেলাম। ওই, ওই। আমরা দুই কিন্তু আব্বা, আগে ওখান করো, তেরা মিয়ারে ফোন দেও, ফোন দিয়া কো, তার বইনে আমার কাছে আইয়া কইতো। ওই, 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 ওখান তো তার লগে যখন কথা আছে, তখন ওখান তো তারা কইতাম হইব। বুঝছো না? ওয়ালাইকুম সালাম। ওটা? না, না, তুমার লগে আমার ফুয়ার যে কথা আসলো রে বাবা, বুঝছো নি? তুমার লগে কথা আসলো আমার ফুয়ার যে তুমার বইনরে তুমি মত করাইবায়। আর তুমার বইনে আমার ফুয়ার গেছে সিদ্ধান্ত দিব যে আমি বিয়াত রাজি, আমি তুমারে বিয়া করতে আমার কুনু দ্বিমত নাই, বুঝছো নি? তে কথা রে বাবা ওখান জাগাত থাকতো। তুমার বইন যখন রাজি অইছইন না, তুমার বইনরে তুমি কও, তুমার বইনে আইয়া আমার ফুয়ার গেছে সিদ্ধান্ত দিতা। আইয়া কইতে অইবো, আমারে বালা পায়, আমার গেছে বিয়া বইতে। ওই, ওই আমার ফুয়ার গেছে বিয়া বইতে তাই রাজি, কুনু অসুবিধা নাই। আমার বাড়িত আইতে যদি শরম করে, কইও, রাস্তাত আমার ফুয়ার লগে দেখা করিলা। ওই। হ্যাঁ? ওই, ওই, ওই। না, না। ও, ঠিক আছে, আচ্ছা, বিচার সংখ্যা বাড়াই বলে, বিচার কথা। ওই বিচার বাড়াইতে হবে। আচ্ছা, বিচার দিন, কয়টা বিচার লাগবে? কয়টা বিচার লাগবে? আচ্ছা, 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 আচ্ছা। না, ইলো, ইলো, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, ঠিক আছে। ওকে, ওকে, ওকে। কি হইছে, কি হইছে? এখন কুনু অসুবিধা নাই, ইটা তো কুনু সমস্যাও নাই। আমার বইনে আর দরকার অইলে আপনার বাড়িত গিয়া আপনার ফুয়ারে কইবো নে, আমি এই বিয়াত রাজি, আমার কুনু দ্বিমত নাই, আমার মত আছে। আচ্ছা, আব্বা। তাইলে ঠিক আছে। তাইলে আমি তারে বিচার করি দিলে বাড়ি গেলাম। আচ্ছা, আমরা বিয়া আয়োজন করলাম। তাহলে বিয়া করলে তোমার কিতা সমস্যা তোমার? কিতা সমস্যা? তুমি তো কিতা লাগাইলা? আমি ফুরি অইয়া দিতাম নি দামান্দর বাড়িত হিমাতানি। তুমি কিতা মাতরায়? মাথা ঠিক আছে নি তোমার? কিতা নাই, কিতা মাতি, ইখান গিয়া কইলে কিতা অইবো? কিতা অইছে? না, না, দামান্দে কইতো, "দেখউক্কা, আমি আপনারে বালা পাই, আপনার আমারে বালা লাগছে, আমারও আপনারে বালা লাগছে, ছি, ছি, আমি বিয়া করতে রাজি।" কোন জাগাত নিয়ম আছে হে কইন্যা গিয়া দামান্দরে গিয়া ও বাবা, কুনু জাগাত নিয়ম নাই। তে তাইন যাইতা কিতার লাগি? হে বেটা বিদেশি দামান, তার নিজস্ব একটা স্টাইল থাকতো পারে বে। ইটা মনে হয় তার একটা স্টাইল। আমি তার হিসাবে তো মানিয়া চলতে পারতাম না। তোমার কথায় নি। আমি যাইতে পারতাম না। তোমার কথায় নি। আত্মসম্মান বলিয়া এখন হের কান্দাত গিয়া উঠিয়া। আত্মসম্মান, তুমি বিয়া বইতায় নি কেন? আত্মসম্মান তোমার? ভাইসাব। তোমার নাই নি আত্মসম্মান? আমার আছে, হ্যাঁ? আমার আছে। আমার বইনর সুখ চাইরাম, শান্তি চাইরাম। আজকে। হ্যাঁ। কিতা, স্যার? দেখরায় নি, টুয়া মারি দিমু, হরি যাও। ভাইসাব, তুমি বেশি বাড়াবাড়ি কররায় কিন্তু। তোরে না, তোর ভাবিরে টুয়া মারবো, তোরে মারবো ভাবিরে কেনে মারতায় তুমি? ওই যে তাই বাধা দেয়, লাই তাই দেখে। আচ্ছা ভাইসাব, তুমি আমারে একটা কথার জবাব দাও। হ, হ। তুমি লন্ডনি দামান থইয়া দুবাইর দামান গেছে আমার বিয়া দিরা, তোমার স্বার্থটা কিতা? স্বার্থ কিতা? তুমি আমার কাছ থাকি হুনো, তানর স্বার্থ কিতা? তাইন 15টা ভিসা পাইবা, দুবাই দামান্দে তানরে 15টা ভিসা দিবা, এক একটা ভিসা তাইন 3 লাখ করি বেচবা, 45 লাখ টেকা তাইন পাইবা। অখান অইলো তানর স্বার্থ। ছি ভাইসাব, ছি। শেষ পর্যন্ত বইনরে বেচিলে। ও বইন, 45 লাখ টেকা কম নি? মাতিও না তুমি। তুমি আমার লগে আর একটা শব্দ করিও না। অনি তোমার স্বার্থ, অনি আছলো তোমার মনে মনে। আমি তো তোমার বইন আছলাম, তুমি আমারে বেচিলাইলে একটা মানুষর গেছে, ঠিক আছে, কুনু সমস্যা নাই, আমি রাজি, আমি বিয়া করমু। আলহামদুলিল্লাহ। যাওয়া লাগবো নি? ওই। আমি যাইরাম। কিতা, কিতা কও? আমারে ছাড়ি দাও। এই, ছোট আফা। মারি ফালাই দিমু। আলহামদুলিল্লাহ কইছে। তুই কিতা আলহামদুলিল্লাহ কও। তুমি ইতা কিতা লাগাইছো, হ্যাঁ? ছোট আফারে কুনুখানো লইয়া যাইতে পারতায় না। ভাবি, চুপ, একবারে চুপ। আমারে যাইতে দাও, তার বাদেও আমার ভাইরে সুখী থাকতে দাও। দেখো, তোমার ভাইসাবর লাখান পাগলামি তুমিও করিও না, তুমি কুনুখানো যাইতে পারতায় না। এই, পাগলামি তো তাই করে না, পাগলামি তুই করে, বুঝছত নি? রাজি অইছে আমার বইনগুতা, এর মাঝে তাই কু ডাক দের ওর মাঝে। কু ডাক আমি ডাকলাম নি? কু ডাক আমি ডাকলাম নি? অতটা টেকা পাইলে কিতা আমার হেজাত আমি একলা দিমু নি? না আরো কানো গিয়া বিল্ডিং বানাইমু, বিল্ডিং তো অখন ভাঙ্গে, বিল্ডিং অনো বানাইমু, আরামে থাকবায়, সুখে নিদ্রা কাটাইবায়, তুফান দিলে কইতা পারতা না, এয়ার কন্ডিশন ঘর বানাইমু, বুঝছো? ওই, ওই, পরের ক্ষতি করিয়া নিজে খুব সুখে থাকমু আমি, বুঝছো নি? তোমার বইনর ক্ষতি করিয়া আমি যে সুখে থাকমু। ভাইসাব, দেখো বইন, আজকে আমি একটা জিনিস বুঝলাম, তার টেকা আছে গতিকে তার মনের আশাটাও পূরণ অইবো। আজকে আমার টেকা নাই, মা বাপও নাই, আমার আশার কুনু দামও নাই। কার কথা কইছো? তোমার দুবাইর দামান্দর কথা কই। কিতা অইছে? কিতা অইছে? তুমি যার কথা আমারে কইরায়, মানুষটা আমারে চ্যালেঞ্জ করছিল যে সাল্লাখান আমারে বিয়া করিয়া যাইবো না, আমিও তারে চ্যালেঞ্জ করছিলাম যে আমি বিয়া করতাম না, কিন্তু না, আমি তো হারি গেছি ভাইসাব, আমার তো কিচ্ছু করার নাই। ভাইসাব, কুনু সমস্যা নাই, আমার আশা পূরণ না অইলেও তোমার আশাটা পূরণ অউক। তুমি সুখে থাকো। ছোট আফা, ছোট আফা, যাইও না। খুশি নি? এখন খুশি নি? বইনরে কষ্ট দিলায়, নিজেও কুনু সময় সুখী অইতে পারতায় না। তুমিও তিলে তিলে মরবা। এই তো লাখান তিলে তিলে মারলায়, আল্লায় তোমারও তিলে তিলে মারবা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম, আহলান সাহলান। কিতা খবর? আমি কইছলাম নি, আমার গেছে তুমি আইবায় নি, নিজে স্বয়ং আইয়া কইবায়, আমি আপনারে বিয়া করতাম। জি, আপনার ক্ষমতা আছে, টেকা পয়সা আছে, আপনে যা খুশি করতে পারবা। না, না, আমি তো ক্ষমতা, টেকা পয়সা কুনু কিছু বড়াই দেখাইছি না। আমি আপনারে পছন্দ করছি, আমি কইছি আপনেও আমারে পছন্দ করিয়া আইয়া কইবা, আপনে আমার গেছে বিয়া করবা। যাই হোক, অত মাত বাড়ানির দরকার নাই। আমি যেখান কওয়ার লাগি আইছি, আমি আপনারে বিয়া করমু, আমি রাজি আছি। মাশাআল্লাহ, এখন বুঝতে পারছো নি আমি কে? জি, চিনছি। আপনে তো দুবাইর দামান। খালি দুবাইর দামান নায় তো, মিনি শেখ কইতে পারো, শেখ ইমন। দেখউক্কা, ইতা দিয়া আমি কিতা করতাম? আপনে কিতা শেখ ইমন না কিতা ইমন, ইতা দিয়া আমার তো কিচ্ছু আয় যায় না। ই কিতা কও? তুমারে বিয়া করলে তুমি অইবায় আমার বউ, আমার ক্ষমতা, আমার পাওয়ার, সবটা তুমার জানা দরকার। জানতায় না নি আমি কিতা? ইতা অতটা জানি আমি কিতা করতাম? আমার তো অতটা জানার কুনু দরকার নাই। আমি খালি অখানউ জানি আপনে দুবাইর দামান। বিষয়টা তো অখন জমের না তুমার লগে। তুমারে প্রথম দিন যখন দেখছিলাম খালি ফুসফুস ফুসফুস করলায়, আর অখন একবারে সুজা অইগেলায়। কারণ কিতা আমি বুঝলাম না। বিষয়টা একটু বুঝাইয়া কইবায় নি? দেখো, কেনে বুঝাইয়া কিতা কইতাম আমি আপনারে? আপনে আমারে বিয়া করতে চাইছইন, আমি তো রাজি অই গেছি, অত তো মাতার দরকারটা কিতা? মাতার দরকার নাই নি, ই কিতা কও? প্রথম দিন কত ফুসফুস করলায়, কইলায় বুলে লন্ডনি দামান্দর গেছে দুবাইর দামান কুনু বেইল নাই। অখন ইটা চ্যালেঞ্জ গেল কই? আমি চ্যালেঞ্জ করছিলাম না নি? জি, করছিলা। ছলে বলে কৌশলে যে কুনু ওয়েতে আমি তুমারে বিয়া করমু। অখন তো আমি তুমারে রাজি করাইছি, জি। বিয়া করমু। তুমার চ্যালেঞ্জ গেল কই? আমার চ্যালেঞ্জর গেছে আমি হারি গেছি, আর আপনি জিতছেন। কংগ্রাচুলেশন। আমি একটা জিনিস বুঝলাম না, তুমি অত সহজে বায়াসড অই গেলায়, কারণটা কিতা? একটু বুঝাইয়া কইও। বুঝাইয়া কইতাম? আপনারে আমি কিতা বুঝাইয়া কইতাম? আপনার ক্ষমতা আর টেকা পয়সার জোরে আপনে আমার ভাইরে লোভ দেখাইয়া আমারে বাধ্য করছইন আপনার গেছে বিয়া বইতে। যেটা অইবার অইছে, তুমি টেনশন করিও না। আসলে ঘটনা অইছে, তুমারে প্রথম দিন যখন দেখছি, দেখার বাদেউ আমার ভালা লাগি গেছে। এরলাগি আমি সকল পথ অবলম্বন করি আমি তুমারে বিয়া করছি। তুমি কেন বিশ্বাস করতে পারো, আমি তুমারে মন থাকি ভালা পাই। তুমি যুদি আমার গেছে বিয়া বও, আমি তুমারে অবশ্যই সুখী রাখমু, ভালা রাখমু, ইখান তুমি বিশ্বাস করো। আমি যতউ তুমারে পলিটিক্স করিয়া বাধ্য করছি আমার গেছে বিয়া বইতে, সত্যি কথা বলতে কিতা জানো নি, আমি কিন্তু তুমারে মন থাকি ভালা পাই। আপনে ইতা যেতা মাতরা হাছা নি? আপনে তো সত্যি আমারে ভালা পাইন নি? আল্লাহ, সত্যি না নি? সত্যি তুমারে ভালা পাই। সত্যি যুদি ভালা না পাইতাম, তে আমি অততা করি নি? তুমার ভাইরে 15টা ভিসা আমি দেই নি? আচ্ছা, আপনে যুদি আমারে সত্যি ভালা পাইয়া থাকইন, তে কেনে আমার ভাইরে টোপ দিলা? ইটা টোপ না, তুমারে পাওয়ার লাগি যত কিছু করা লাগে আমি অত কিছু করি। আসলে সত্যিকারের আমি তুমারে ভালা পাই। তুমি যুদি আমার গেছে বিয়া বও, তুমি খুশি?